ఏం తోచనప్పుడు, విసుగ్గా అనిపించినా సరదా కోసమో వేళ్లు విరుచుకోవడం చాలా మందిలో కనిపించే అలవాటు. కొంతమందికి అలా చేసినప్పుడు పుట్టే శబ్దం అంటే చాలా ఇష్టం ఉంటుంది. అందుకే పదే పదే విరుచుకుంటూ ఉంటారు. అయితే ఈ సాధారణమైన చర్య ఆరోగ్యానికి మంచిదా కాదా అనేది ఎవరూ పెద్దగా పట్టించుకోరు. సహజంగా చేసే ఈ పనుల వల్ల ఏదైనా ముప్పు ఉంటుందా అనే ప్రశ్నకు సమాధానం వెతికేందుకు ఒక ఇంటర్నేషనల్ ఆర్థరైటిస్ సెంటర్ పూనుకుంది. కీళ్ల చుట్టూ సైనోవియల్ ఫ్లూయిడ్ అనే ద్రవం ఉంటుంది. వేళ్లు విరుచుకునేటప్పుడు ఒత్తిడి కారణంగా ఆ ద్రవంలోని గ్యాస్ బుడగలు పగులుతాయి. ఈ చర్య ఫలితంగా టప్ అనే శబ్దం వెలువడుతుంది. అయితే పదే పదే వేళ్లు విరుచుకుంటే ఆర్థరైటిస్ వచ్చే ప్రమాదముందా? దీనిపై పరిశోధనలో ఏం చెబుతున్నాయి? పిడికిళ్లు బిగించి పదే పదే విరుచుకున్నప్పుడు గ్యాస్ బుడగలు పగిలి పాపింగ్ సౌండ్ వస్తుంది. రోజులో ఎక్కువసార్లు ఇలా చేయటం ఆర్థరైటిస్కు దారి తీయకపోవచ్చు. కానీ వేళ్లలో పటుత్వం తగ్గి కీళ్ల నొప్పులు వచ్చే అవకాశాలు మెండు. దీర్ఘకాలికంగా ఈ అలవాటు చేతి కదలికలను దెబ్బతీయవచ్చు. ఒత్తిడి నుంచి ఉపశమనం పొందేందుకు, అసౌకర్యాన్ని తగ్గించుకునేందుకు మాటిమాటికి ఈ చర్య చేయడం మానుకోవడం మంచిదని వైద్యులు సూచిస్తున్నారు. అప్పుడప్పుడు ఇలా చేయడం పెద్దగా ఎఫెక్ట్ చూపించకపోవచ్చని అధ్యయనాల్లో తేలింది. అయితే ఆర్థరైటిస్ అనేది ఒక సంక్లిష్టమైన వ్యాధి. ఇది కీళ్లలో వాపు, నొప్పి, దృఢత్వాన్ని తగ్గిస్తుంది. ఇందులో అనేక రకాలున్నాయి. ముఖ్యంగా వృద్ధాప్యంలో ఆస్టియో ఆర్థరైటిస్ సంభవిస్తుంది. రుమటాయిడ్ ఆర్థరైటిస్, సోరియాటిక్ ఆర్థరైటిస్, గౌట్ వంటివి ఇప్పుడు అన్ని వయసుల వారిలో సర్వసాధారణంగా కనిపిస్తున్నాయి. ఎవరికైనా ఆర్థరైటిస్ ఉంటే తర్వాతి తరంలో వచ్చే అవకాశాలు పెరుగుతాయి. అధిక బరువు లేదా ఎక్కువ శారీరక శ్రమ చేయటం వల్ల కీళ్లపై ఒత్తిడి పెరిగి ఆర్థరైటిస్కు కారణమవుతుంది. కాగా కీళ్ల నొప్పులను నివారించడానికి సమతుల్య ఆహారం తీసుకోవడం, క్రమం తప్పకుండా వ్యాయామం చేయడం ముఖ్యం. దీని తర్వాత ఆరోగ్యకరమైన జీవనశైలి చాలా ముఖ్యం. అవసరమైనప్పుడు నిపుణుల సలహా కూడా చాలా ముఖ్యం.